เพิ่นเอิ้นว่าตาย เท่าหั้นหนึ่ง แล้วบ่ได้เอาหยังไปนำได้ ร่างกายก็ถิ่มได้ จั่งซี้นะ จะว่าหลวงตาเฮาทำหน้าที่สมบูรณ์บริบูรณ์เลย อิ่มใจดีกว่า อย่าไปเคียดให้คน อย่าไปซังคน อย่าไปป้อยคน อย่าไปด่าคน อย่าสูนให้คน จั่งซี้นะ หลวงตาว่าหั่น คันผู้ใดอยู่ได้คือหลวงตาเว้านี่ เพิ่นได้ว่าเข้าใจในชีวิต เรามาโลกมนุษย์มาเสาะแสวงหาค้ากำไรชีวิต คือบุญซื่อๆ เด้ คันผู้ใดมามนุษย์บ่สร้างบุญนั่น มาตายซื่อๆ โบราณว่า เนาะ มาตายซื่อๆ ว่าซั่น จั่งซี้นะ เออ นี่ เว้าสรุปให้ฟังอีก เป็นหยังจั่งหลวงตาจั่งเว้าจั่งซี้ เพราะว่าเฮามาท่องเที่ยวซื่อๆ บ่มีสิทธิ์ในโลกมนุษย์เด้ อันนี้